야, 너 그거 왜 잡고 있어? 불안하니까. 불안할 게 뭐가 있어? 아빠가 운전하는 차 처음 타는 거니까. 무슨 처음? 마지막으로 운전한 게 언제야? 야, 아빠가 예전에는 스틱으로 된 차도 몰고 다녔었어. 아, 그러니까 불안하다고. 스틱으로 된 차면 쌍팔년인데 운전하고 안 했다는 거잖아. 박 차장이랑 같이 가면 되는데 왜 불안하게 아빠가 운전을 하냐고. 너 박 차장이랑 다닐 때도 이러냐? 뭘 이래? 옆에서 시끄럽게 하니까 운전에 집중을 못 하겠잖아. 그러니까 왜 집중해야 하는 걸 하냐고.
삼콩잡으로 찍는 건 어떻게 찍는 걸까? 삼각대. 삼각대로 항공샷 찍을 수 있어? 양아치가? 언니 위에서 아래잖아. 너머니 쭉 해가지고 이쪽으로 해가지고. 아.